버디를 위해 버디를 위해 언제든 시간을 낼 수 있어. 로데오 그 초입길에 가거든요. 지금 초입길. 그리고 또 굉장히 자기 관리를 잘해요. 근데 좀 뭔가 인위적이에요. 예를 들면 재채기를 일부러 막 특이하게 보이려고 그 얍하고 고함 치르는 거. 이은이가 반주이구나. 네모의 꿈, 언니 때문에 네모 집이랄 뻔했어. 네모의 꿈 들으면 거기가 한 제 팬분들 생활을 바꾸는 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크 한국자동차산업협회 기준 2016 상반기 경차판 이거 진짜 아니야, 나 레아. 저 진짜 아니에요. 레아 진짜. 인지 답변 부탁드립니다. 일단 제가 먼저 함께 외칠게요. 시! 함께 외칠게요. 너보다 내가 힘이 빨라. 유주가 좋아. 유주가 좋아. 과연 거짓말인지 진짜. 언니 내가 왜 언니 안 했는지 알아요? 맞아. 되게 기대하셔도 좋을 거예요. 또 하게? 안 돼. 안 나와. 발랄한 거, 좀 이 무거, 발랄한 거, 좀 이 무거, 30초 운동을 하고 30초 쉬고 이렇게 누가 봐도 나 짜졌다요 이럴 때까지 Apa ada apa aja ya di puncak promo Shopee 11 Big Sale ini? Banyak banget. Apa ada apa aja ya di puncak promo Shopee 11 Big Sale ini? Banyak banget. 오늘 마라탕 먹었는데 마라탕 진짜 맛있어. 나 어제 양갈비 먹었는데 양갈비 너무 맛있어. 오, 양갈비 진짜. 어머. 오늘 마라탕 먹었는데 진짜 맛있어. 나 어제 양갈비 먹었는데 양갈비 너무 맛있어. 오, 양갈비 진짜. 어머. 갓블레스. 양갈비. 그리고 나 토피넛 라떼. 너네 아직 갓블레스입니다. 언니 맞아. 토피넛 라떼는 무지 좋아하지.